안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 양압기 치료로 코골이가 정말 확실하게 조절되나요? 이 질문에 대한 답은 네, 확실하게 조절 가능합니다. 특히 코골이와 수면무호흡증이 심한 분들이라면 양압기 치료가 매우 효과적인 치료법이 될 수 있습니다. 실제로 많은 환자분들이 양압기 사용을 통해 질 높은 수면을 회복하고 옆에서 함께 주무시는 가족들도 더 이상 고통받지 않게 되셨죠. 물론 처음 양압기 치료를 시작할 때는 약간의 불편감을 느끼실 수 있습니다. 기계에 적응하는데 시간이 걸리기도 하고 사용 중 무호흡 패턴이 바뀌면서 압력 조절이 필요할 수도 있습니다. 그래서 치료 초기에만 사용하는 것이 아니라 지속적인 경과, 관찰과 의사의 조정이 함께 이루어져야 합니다. 압력이 본인에게 맞는지, 무호흡과 코골이가 잘 조절되고 있는지 꾸준히 확인하는 과정이 매우 중요합니다. 양압기는 단순한 기계가 아니라 맞춤형 치료기기입니다. 의료진과 함께 맞춰가면서 사용하시면 코골이와 수면무호흡으로부터 벗어나 건강한 수면을 되찾는 데 큰 도움이 될 것입니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.